開天上尊貴，降到人世間，為了恢復我地位。在十字架流寶血，獻上了一切，為了賜給我公義。受鞭傷，鮮血淋淋，被辱罵，你依然顧念我，讓我能潔白無罪，以心靈誠實來到你面前。當我仰望，問題變渺小；當我仰望，身體被醫治；當我仰望，平安充滿我，你的恩典夠我用。我仰望你，耶穌，我仰望。離開天上尊貴，降到人世間，為了恢復我地位。在十字架流寶血，獻上了一切，為了賜給我公義。受鞭傷，鮮血淋淋，被辱罵，你依然顧念我，讓我能潔白無罪，測不透，摸不著，卻看得見。因為有你，因為有我，甘心給，用心愛，把心中這一份愛活出來。 耶穌的愛激勵我，敞開我的生命，讓自己成為別人祝福。耶穌的愛點燃我心中熊熊愛火，我們一起向世界活出愛。 有一份愛從天而來，比山高，比海深，測不透，摸不著，卻看得見。因為有你，因為有我，甘心給，用心愛，把心中這一份愛活出來。 耶穌的愛激勵我，敞開我的生命，讓自己成為別人祝福。耶穌的愛點燃我心中熊熊愛火，我們一起向世界活出愛。有一份愛從天而來，比山高，比海深，測不透，摸不著，卻看得見。因為有你，因為有我，甘心給，用心愛，把心中這一份愛活出來。耶穌的愛激勵我，敞開我的生命，讓自己成為別人祝福。耶穌的愛點燃我心中熊熊愛火，我們一起向世界活出愛。耶穌的愛激勵我，敞開我的生命，讓自己成為別人祝福。耶穌的愛點燃我心中熊熊愛火，我們一起向世界活出愛。我們一起向世界活出愛。我們一起向世界活出愛。 坦然無懼，我來到施恩的寶座前，將你的名所當得的榮耀歸給你。 凡親近你的必須藉著血的獻祭。哦，你只一次獻上自己，拯救我到底。 哦，我怎麼會不配當你的兒女？你赦免了我的罪孽，你是我的肩，慈愛和憐憫，你全心聽我的聲音。 主，你向我仰臉，安慰和幫助，將平安充滿我的心。主，你保護我，保護我性命，是靠著你建立我心。Yeah, come on. 坦然無懼，我來到施恩的寶座前，將你的名所當的榮耀歸給你。 凡親近你的必須藉著血得潔淨。哦，你只一次獻上自己，拯救我到底。哦， 我怎麼會不配當你的兒女？你赦免了我的罪孽。 你是我的肩，慈愛和憐憫，你全心聽我的聲音。 主，你向我仰臉，安慰和幫助，將平安充滿我的心。 主，你保護我，保護我性命， 是靠著你建立我心。諸神之中，誰能與你相比？ 誰能與你相比？ 你的作為 也無可比。 主，你向我仰臉，安慰和幫助， 將平安充滿我的心。 主，你保護我，保護我性命，是靠著你建立我心。 保護我， 保護我性命， 是靠著你建立我心。哈利路亞，Shalom，大平安，弟兄姊妹。𠊎相信上帝有祝福自家兜儕，阿們。在屋下个，在店啊，在路上，在哪位都好，上帝有牽帶自家兜儕，上帝對自家兜儕恁好，阿們。耶穌上帝惜自家客家人，也惜自家全世界人。這下請自家企起來，自家可以佮自家弟兄姊妹左片正片講佢聽，耶穌上帝恁惜你。自家來讚美上帝，自家來唱首歌，上帝惜自家客家人，阿們。耶穌上帝惜全世界人，自家來拍手分自家耶穌上帝，哈利路亞。上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。自家客家人。自家客家人，也愛有一條心。自家客家人愛惜別人。自家客家人，自家客家人，愛一心傳福音。上帝惜自家客家人。先講自家弟兄姊妹聽，上帝恁惜𠊎，上帝恁惜你，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人。自家客家人愛一心傳福音。上帝也惜自家客家人，自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人。自家客家人愛一心傳福音。上帝也惜自家客家人。大家齊齊講，上帝恁惜𠊎，上帝恁惜𠊎，上帝恁惜你，上帝恁惜你。上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人。自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人。自家客家人愛一心傳福音。上帝也惜自家客家人，自家客家人，自家客家人，愛有一條心。自家客家人愛惜別人，自家客家人，自家客家人，愛一心傳福音。上帝也惜自家客家人。自家齊齊來拍手，自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人。自家客家人愛一心傳福音。上帝也惜自家客家人。自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人。自家客家人愛一心傳福音。上帝也惜自家客家人。上帝惜自家客家人。上帝也惜自家客家人。上帝也惜自家客家人。哈利路亞！阿們，看自家客家人个手擎起來。 阿們。 耶穌上帝惜自家多儕，阿們。 阿們。 自家講自家弟兄姊妹聽，耶穌上帝恁惜你。自家來開開心心來接耶穌上帝，阿們。 阿們。今晡耶穌上帝係最大个上帝，大家齊來拍手分自家耶穌上帝，哈利路亞！齊家來接主耶穌上帝，齊家來榮耀耶穌名字。係麼儕自家个上帝？ 主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。 齊家來接耶穌上帝。 齊家來接主耶穌上帝，齊家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。 讚美和散那， 讚美和散那，讚美和散那，讚美和散那，榮耀个名字。齊家來接主耶穌上帝，齊家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。 大家齊來。 齊家來接主耶穌上帝，齊家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字，榮耀个名字，榮耀个名字。 哈利路亞，哈利路亞，哈利路亞。耶穌上帝，𠊎儕來榮耀若个名字。弟兄姊妹，𠊎請自家可以慢慢坐轉去，自家來感恩，自家來感謝分上帝。哈利路亞！感謝你，上帝，感謝你，感謝你，耶穌上帝，感謝你，你有佮𠊎儕來同在。哈利路亞！弟兄姊妹，𠊎請自家手可以擎起來，自家來感恩，自家來齊齊來感謝分个上帝，自家曉得今晡日因為耶穌上帝。哈利路亞！因為上帝个恩典，上帝有佮自家來同在。 牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路，𠊎行愛行，𠊎死正你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁樣聽毋著做若个山，牽𠊎个手，請你摎𠊎做伴，分𠊎个腳步就穩有你。行到若个門前，行到若个城，摎𠊎講，你來𠊎細義。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路，𠊎還愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時暗中聽毋到若个聲。牽𠊎个手，請你摎𠊎做伴，分𠊎个腳步就穩有你。行到若个門前，行到若个城，摎𠊎講，你來𠊎細義。牽𠊎个手，請你摎𠊎做伴，分𠊎个腳步就穩有你。行到若个門前，行到若个城，摎𠊎講，你來𠊎細義。自家細細手擎起來。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。自家知耶穌上帝正離開自家。這條路，𠊎還愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時𠊎會驚，有時毋知仰般行，有時暗中聽毋到若个聲。請弟兄姊妹自家企起來。牽𠊎个手，請你摎𠊎做伴，分𠊎个腳步就穩有你。行到若个門前，行到若个城，摎𠊎講，你來𠊎細義。牽𠊎个手，請你摎𠊎做伴，分𠊎个腳步就穩有你。行到若个門前，行到若个城，摎𠊎講，你來𠊎細義。行到若个門前，行到若个城，摎𠊎講，你來𠊎細義。行到若个門前，行到若个城，摎𠊎講，你 𠊎兜恁需要你，耶穌。𠊎兜一條心來到若面前裡，來榮耀你，主耶穌。𠊎兜來榮耀你，𠊎兜來讚美你，主耶穌。哈利路亞！因為𠊎兜恁需要你。哈利路亞！哦，主耶穌，𠊎兜無本事，𠊎兜需要若个力量，𠊎兜需要若个牽帶。感謝你，聖靈，聖靈有照顧𠊎兜儕，聖靈，𠊎兜恁需要你。哈利路亞！感謝你，主耶穌，感謝你，天父，感謝若个愛，感謝若个恩典。哈利路亞，哈利路亞。𠊎兜來敬拜你，主耶穌。哈利路亞，哈利路亞。哈利路亞。聖靈，聖靈，哈利路亞。聖靈有到𠊎兜个家中，聖靈有恢復𠊎兜儕，聖靈有佮𠊎兜儕同在，感謝你，聖靈。哈利路亞。哈利路亞，哈利路亞。感謝你，主，𠊎相信𠊎兜儕有渴慕个心來到你个面前，你上帝有恢復𠊎兜个心，主耶穌有分𠊎兜儕力量，主耶穌有分𠊎兜儕身體健康，這个恩典毋識放忒𠊎兜儕，你時常有佮𠊎兜儕同在，你有照顧𠊎兜儕，有保佑𠊎兜儕，有祝福𠊎兜儕身體健康。所以啊，𠊎兜儕在社會裡歇到，麼个生事來到𠊎兜个面前，麼个問題來到𠊎兜儕个面前，𠊎兜儕毋會驚，𠊎兜儕毋會顫，因為𠊎兜儕有耶穌上帝保佑𠊎兜儕，因為𠊎兜有最能个上帝有祝福𠊎兜儕，最能个上帝有牽帶𠊎兜儕。哦，今當晝啊，主，𠊎兜愛放好𠊎兜个心，𠊎兜愛放好𠊎兜耳空，來接若个話語，因為𠊎兜需要若个話語來做𠊎个光路在世間裡行。𠊎意思𠊎兜照若个話語來行，𠊎兜在世間裡行路，一定𠊎兜得勝个路。到末尾日日𠊎兜儕聽若个話語，聽若智慧个，在這裡个位所也好，在各儕各儕屋下也好，上帝來膏抹，膏抹若僕人傳若个話，使到攏總一切个話都係從上帝个來个。你用若僕人个口話，係對你係有用，用到你上帝合意。感謝若个恩典，感謝若个福氣，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！哈利路亞！拍手分主耶穌。呀，請坐，𠊎希望sama還本本戴masker，毋好有開masker，ya。Sama戴masker，因為自家愛照政府个條例，過了保護自家，自家相信身體健康，也自家相信保護。啊，今當晝啦，自家來聽這上帝个anak个僕人傳這个話語，在蘇蘭自家來拍手分上帝，拍手分蘇蘭上个講道，今當晝。呀。 哈利路亞。Shalom，大自家好。Shalom，屋下个。上帝祝福自家，阿們。感謝上帝，感謝上帝个恩愛恁大分自家，自家弟兄姊妹今當晝有恁寶貴个時間，自家能夠得上帝个福氣，阿們。得上帝个福氣，經過佢个話語，阿們。哈利路亞！感謝主，自家上帝選个世人，自家有福氣，自家聽上帝个話語。因為到上帝个話語，都自家个力量，阿們。上帝个話語，有能力个話語，能夠開路分自家一切个問題个，阿們。這下自家个聖堂裡吼，自家个牧師gembala kan講得到，近前上帝，顯出佢个榮耀。Jadi，這下還熱頭哦，講到近前佮上帝，這係都係講到麼个？比利罕，自家人，每一隻上帝，自家上帝選个人，ketika自家知近前佮上帝，上帝顯出佢个榮耀在自家生活中，在自家个家中。Jadi呢，𠊎這都自家恁肯聽上帝个話語，每個禮拜有聽到。Jadi得到，自家牧師得到來講，愛今年愛近前佮上帝。Jadi𠊎乜biasa每日乜暗睡目有近前佮上帝咯，近前上佮上帝，仰般好近前佮上帝呢吼？但係自家愛禱告，自家讚美，自家來讀佢个話語，讀佢个聖經，自家讚美佢，自家敬拜佢，係啊，弟兄姊妹。哈利路亞！Ketika自家讚美上帝呢，自家敬拜上帝呢，自家來讚美佢，讚美佢，自家能夠上帝能夠答應分自家佢个話語。佢曉講自家知，自家个日子愛仰般人過，自家有問題，自家又愛仰般人行這个問題，經過自家近前親密佮上帝。阿門。𠊎ketika𠊎讚美上帝，在前幾隻禮拜時，𠊎想𠊎恁得福，jadi感謝主，今當晝，𠊎可以講弟兄姊妹聽，jadi自家來得上帝个福氣，jadi毋會請𠊎家單儕得上帝个福氣，得上帝个力量，阿門。自家耶穌个奇妙，拍手分主耶穌。哈利路亞！Jadi ketika𠊎都讚美呢，吼，佮𠊎倈子吼，盡讚美，讚美上帝，前兩三隻禮拜前了，有兩個禮拜有試到，好久了。正熱，落熱頭下，𠊎都讚美佮𠊎倈子吼，𠊎敬拜主，跟自家跟講，自家牧師跟上帝得到講，分佢愛親密佮上帝。Jadi𠊎乜melakukan咯，你自家決定咯。Apa自家愛親密，atau毋愛kan啥，自家lebih，好比自家看電視了，tapi𠊎揀隻時間來，𠊎愛terobos啊，𠊎愛跳過去。Jadi𠊎試到了，自家落2021年，自家越來愛越親密佮上帝。阿門。Ketika𠊎讚美上帝呢，𠊎都佮𠊎倈子都讚美禱告。Jadi上帝應𠊎一个佢个話語。在Matius，自家齊齊來開啊。Matius 8 ayat 23。這都講到angin ribut diredakan。Kalau係會讀salah，原諒啦。上個學來拼圖會講到，R講R。哈利路亞！自家齊齊可以來讀呀。Matius 8 ayat 23. Lalu Yesus naik ke dalam perahu dan murid-murid-Nya pun mengikuti-Nya. Sekonyong-konyong mengamuk angin ribut di danau itu, sehingga perahu itu ditimbus gelombang, tetapi Yesus tidur. Maka datanglah murid-murid-Nya membangunkan Dia. Katanya, "Tuhan, tolonglah kita binasa." Ia berkata kepada mereka, "Mengapa kamu takut? Kamu yang kurang percaya." Lalu bangunlah Yesus menghardik angin dan danau itu. Maka danau itu menjadi teduh sekali. Dan heranlah orang-orang itu, katanya, "Orang apakah dia ini, sehingga angin dan danau pun taat kepada-Nya?" Amin. Haleluya. Ketika𠊎得到這个上帝个話語之時，𠊎都盡拿來想哦，𠊎問上帝吼，係麼个哪經過這个話語分自家拿得這个福氣呢？Jadi這都講到這，perahu啊，船呢，邊個吼？啊，這都講到船，在船肚呢，都有耶穌，耶穌佮佢个門徒。耶穌佮佢个門徒該兜，該在該船肚該，都該兜耶穌都睡目。過了，恁大風湧，jadi佢murid識个耶穌，佢講，佢兜煞會滅亡了，karena有大風浪落船，落該船嘴。這都代表係麼个呢？𠊎都問上帝吼。這上帝都答應𠊎，分𠊎一个知pengertian。Jadi上帝講，perahu啊，這都係代表係麼个？自家个生活中啊，自家个kehidupan啊，自家个生命中啊，耶穌啊，自家每一隻相信主个人咧，在自家生活中有耶穌，有耶穌上帝。Tapi上帝𠊎都親像，上帝分𠊎ingatkan這个話語，這都毋會講，這都恁難聽个話語了自家。𠊎講上帝pasti有意見愛分𠊎知个係麼个吼。Jadi自家𠊎都親問上帝，今日問上帝，上帝講，mungkin啊，這親像這佢murid使耶穌啊，佢親使耶穌，耶穌，這親像自家啊，做上帝个細人啊，mungkin今日自家生活中，恁大問題來到自家生活中，搖動，自家生理mungkin緊親，atau自家發到病痛，atau麼个問題來到自家个生活中，自家驚。Mungkin自家親近禱告，salah satu termasuk𠊎兜裡企等來，自家相信个人。Mungkin自家會使上帝，上帝，所以上帝有救𠊎無？你看𠊎生理會仰个了，會穿門了啊！Mungkin自家病，自家發到病痛。上帝，𠊎每日禱告啊，上帝你看𠊎會死哦，上帝，𠊎病會還吂好。Mungkin有恁樣使上帝啊，自家當中个相信上帝人，因為到𠊎會講會有哪，這目的呢，佢現代現上帝个門徒啊，佮上帝做一下，佢也真會驚啊。該水落到該船肚，佢都還會驚啊。佢知上帝能夠做神蹟無哪？佢知。自家每隻信上帝个人知無哪？自家恁樣看，發病定到好。啊？自家恁樣看上帝做神蹟，分恁多人家得到病好，無路得到開路，tapi上帝記得自家。自家提醒自家，自家這佮最能个上帝做一下，能夠做神蹟分自家。阿們。Jadi自家mungkin這係細，tapi上帝愛麼个呢？愛提醒自家經過，提醒𠊎佮弟兄姊妹，經過今當這个話語，在Matius个話語，佢還記得自家，自家愛記得啊。自家毋好驚，講隔壁个自家毋好驚。自家愛相信，自家相信自家个主這能夠个主啊，阿們。因為上帝分自家這个話語這，上帝知一日過一日，自家恁難聽，恁多災難，自家盡難聽，啊，會有災難，恁多問題，過了有家庭有問題，生活這下ekonomi memang kan過苦呀，恁多人家愁，termasuk上帝个細人。上帝，仰般形了，𠊎銀行个鐳會緊少緊少了啊？Mungkin自家會仰使。上帝實在失手了啊？Mungkin自家會仰使。Karena現這上帝个門徒佮上帝做，佮耶穌做一下，佢都會驚，佢會自家毋會，jadi毋會heran自家會仰使啊。Tapi上帝愛提醒自家，自家毋好驚，阿們。自家愛全心，自家講，自家愛全心。全心上帝，因為到自家係全心上帝，佢个係麼个正得到呢？上帝顯出佢个榮耀在自家个生活中。阿們。自家到上帝顯出在自家个生活中，自家無路儕，上帝能夠開新个路分自家。阿們。𠊎講，做麼會講上帝能夠呢？因為到自家个人啊這，ketika自家係親密佮上帝之時這，自家係相信啊。𠊎相信愛一隻人啊這，愛恁相信上帝人，佢正愛親密佮上帝个人。Kalau係佢無全心，cuman sekedar樣，𠊎相信，tapi無一隻tindakan樣形，無一隻堅決決定樣，𠊎愛來親密佮上帝，該還吂講到你相信上帝个人啊。阿們。Jadi自家有親密佮上帝个人，自家也曉講，自家相信上帝个人，上帝顯出佢个榮耀，自家看啊會得上帝顯出佢个榮耀。佢ketika耶穌一下到啊，講該風浪atau該風浪一下恬啊，該風浪都係恬。Ketika自家有問題，自家生活中有問題，就無路了。Tapi上帝一下講，𠊎開新个路分你，都開新个路分自家。阿們。哈利路亞！上帝都係奇妙个上帝。Ketika自家這，還本本自家一條心啊，無論發生麼个事情都好啊，自家看个恁多災難會搣自家驚會，哎喲，該會顛倒自家係麼个無？自家pasti會仰形想，tapi上帝還提醒自家，自家愛相信。佢个目的呢，佢都係分自家看，無啊，麼个風湧，到耶穌一下剁，佢就愛恬。阿們。因為佢能力个上帝，佢最能个上帝啊。阿們。Ketika自家這有問題啊，自家尋求啊，自家係本本揸本本，自家係相信，自家係信心對上帝哪，上帝顯出佢个榮耀在自家生活中。Ketika上帝顯出个榮耀哪，係咪？自家無路得到開路，過了自家能夠得到開心。自家能夠得到平靜心，過自家能夠得到力量，過這个日子，行這个日子，恁多搖動來自家个生活中。Jadi自家能夠有力量過這个日子。阿們。Ketika自家相信啊，上帝顯出佢个榮耀啊，在27啊，ayat 27講到啊，ketika耶穌講該風浪愛恬，佢就係恬。Ketika上帝顯出佢个榮耀在自家个生活中，自家akan terheran-heran，自家akan奇妙看上帝做个工作在自家生活中。阿們。拍手分主耶穌，自家个上帝都係奇妙个上帝。Ketika上帝顯出自家个生活中呢，自家恁多問題，自家得到上帝顯出佢个榮耀在自家生活中，毋係淨自家得福氣囉，自家个四周圍人得福氣，自家个屋下人得上帝个福氣，路邊人、門背个人得上帝个福氣。Ketika人家知啊，這隻人恁多問題啊，恁多masalah佢愛對付个啊，做麼个佢會還恁有力量，做麼个佢會還恁平靜个心，做麼个佢會還恁開心過這个日子？因為到上帝顯出佢个榮耀在佢生活中。阿們。人人得福，自家毋係淨自家得福氣囉，自家能夠做上帝个見證。阿們。四周圍人家得上帝个福氣。阿們。哈利路亞。了係麼个呢？該講到上帝講自家知，最一重要个，自家愛知。Selama咧，自家咧个生活中啊，有上帝啊，自家毋使驚。阿們。自家毋好驚，biasa𠊎ketika也驚，𠊎就想，𠊎毋好驚，因為到𠊎佮哪儕嘛，𠊎佮最能个主，主耶穌佮𠊎做一下。阿們。自家毋使要驚，全心，全心對上帝。Ketika自家全心，神蹟發生。阿們。病得到好，無路得到開路。上帝个名升高高去。阿們。自家做上帝个見證，恁多人家得到上帝个福氣，得救。阿們。哈利路亞。過了自家知，這下過日，每日過一日，盡多災難。上帝咧，愛分自家知，自家毋好分這兜災難啊，這兜問題啊，atau病痛啦，來控制自家。Jadi上帝提醒自家，經過經當晝這个在Matius个話語啊，上帝提醒自家，自家毋好分這兜東西控制自家个信心啊，jadi自家个信心變寬忒啊，對上帝啊。該會像該murid樣式个哦，該信心就寬忒了吧？上帝，你看無救𠊎兜，𠊎兜儕會滅亡哦。啊，自家儕啊，就會樣式，係無？上帝，你會無答應𠊎？上帝，你會還無應𠊎？使哦，使上帝哦。Tapi上帝知，上帝愛看自家个信心，阿們。看自家个信心到哪位止步，上帝一定，一定，佢救自家，佢開路分自家，asal自家全心。因為到佢个目的在哪位，目的呢，佢想到耶穌佮佢門徒會沉忒落个船，毋會kan？啊，上帝一下歇，該風就會恬。Ketika自家係，自家無離開上帝，自家係生活中、生命中，自家有佮耶穌做一下，自家就毋使驚了，因為到自家佮最能个主，造天造地个主，阿們。有無可能个，變有可能，阿們。愛bagi自家，無可能，都係無可能，tapi bagi上帝，無可能變有可能，阿們。拍手分主耶穌。在羅馬，羅馬8，毋會salah，在該經節，該話語都講到，kalau耶穌啊，jika Allah di pihak kita, siapa yang dapat melawan kita ya？Kalau係耶穌啊，自家時常佮耶穌做一下，有麼个大問題能夠對付自家啊？Termasuk病痛，termasuk痛苦，自家過這个日子，災難个日子，恁多災難，災難日子，自家就愛想，自家記得，自家係佮上帝做一下，自家就毋使驚。阿們。自家揸穩自家个信心，毋好sampai自家个信心分這兜一日過一日个情況控制自家，使到自家信心變薄弱。阿們。使到自家信心愛增加，愛企一穩，都係從頭頭先自家𠊎講个，自家親密佮上帝。阿們。但係親密佮上帝呢，自家个信心正曉強，正曉堅強。阿們。正毋會搖動。自家真正一日過一日啊，自家恁時就愛近前佮上帝了啊。因為到近前佮上帝了，自家咧得到佢个力量啊。自家敬拜之時啊，上帝會開路分自家。這下你係麼問題來你面前，你試著無路，來自家莫遠佮上帝，自家來近前佮上帝，自家讚美上帝，敬拜上帝，自家問上帝，自家榮耀佢，自家講自家主最能个主，自家問上帝，上帝能夠分自家答應分自家。阿們。佢會講自家知，哦，你愛恁樣做，哦，你愛恁樣行，包定都係對个。阿們。Ketika自家親密佮上帝，嘛所以自家莫離開佮上帝。阿們。愛全心，記得毋好驚，自家愛相信，愛全心。阿們。哈利路亞。今下一日過一日，𠊎知memang毋係恁該過。盡多生死，盡多災難，自家聽有阿會得个別个地方，有盡多災難。Mungkin自家有驚，自家乜會驚，做麼會恁多災難，自家就會想，上帝算係有救無救，tapi上帝會記得提醒自家上帝个細人。自家上帝惜个細人，上帝恁惜自家，今當晝自家曉聽佢个話語。上帝提醒自家，毋好驚，阿們。自家愛相信。哈利路亞，拍手分主耶穌。哈利路亞，哈利路亞，哈利路亞，感謝上帝。自家愛全心，自家ketika全心，上帝顯出佢个榮耀，自家能夠做見證。阿們。哈利路亞！𠊎試著𠊎細妹講道理，傳到片講，拍手分主耶穌上帝。哈利路亞！感謝主。翻轉片講。 OK呀，大家上來用个高琴打鼓上來，這个話語都係到這為止。OK，𠊎相信攏總自家得上帝个福，阿們。來，儕有得上帝福氣个，請手𠊎看。啊，你也自家企䟘來，自家來讚美主，自家來唱歌。上帝，𠊎真真愛你。 主啊，對啊，主，𠊎兜真真一條心都係愛你。𠊎兜儕知無你，𠊎兜無意思，你社會裡歇著。有上帝，𠊎兜有力量；有上帝，𠊎兜有希望；有上帝，𠊎兜有得救；有上帝，𠊎兜有門路行；有上帝，𠊎有得勝个。主，你看𠊎兜在這也好，各儕各儕屋下位所也好，透過這个詩，也透過這个歌，𠊎兜讚美个，𠊎兜就係像𠊎兜个禱告一樣，𠊎兜个信心都係全信你。𠊎兜有麼个生事發生，透過今當晝个話語講出去，發出分𠊎兜儕知，世界社會多災難，多痛苦，有病痛，𠊎兜也毋使驚，因為上帝有照顧𠊎兜，上帝有照顧𠊎兜，上帝有安慰𠊎兜，上帝毋識放忒𠊎兜儕，𠊎兜就係靠𠊎兜儕，有个對有準个時間來親密，時常个佮上帝親密，𠊎兜時常有佮上帝親密來講，𠊎兜得到𠊎个信心，得到堅強，𠊎兜个希望得到堅強。𠊎兜得到力量，有麼个生事來，𠊎兜毋會驚，𠊎兜就曉全信你，𠊎兜就曉對付一切个問題，所以𠊎兜得到得勝个路。感謝你主，這个話語提醒𠊎，𠊎相信𠊎兜各儕各儕屋下，𠊎兜儕接這个話語，照這个話語去做，𠊎兜無驚，𠊎兜有希望个人，今當晝有發病个人，在耶穌基督个名，今下當場得神蹟，得上帝个福氣，也身體得健康，頭那痛个得到好。健康，有骨痛得到健康，若个病痛，毋係病痛都好，透過耶穌个鞭傷，透過耶穌个寶血，透過耶穌个能力，若个病得到好，若个生活，若个頭路，上帝開路分你，拍手分主耶穌。跈主耶穌个路，跈主耶穌个路。拍手分上帝。感謝你，感謝你，主，感謝你。感謝聖靈有牽帶有祝福這个聚會，直到每隻𠊎兜儕聽這个聚會个人，𠊎兜已經得到這个力量。𠊎兜已經得到強个信心，因為上帝有提醒𠊎兜儕，𠊎兜毋使驚，這𠊎兜儕个在𠊎兜儕信心，愛全信你，𠊎兜都係得勝个人。 阿們。 感謝你，主耶穌，這个聚會都係到這為止，但係這个話語無限制在𠊎兜儕个心中。兄弟姊妹們，自家擎䟘手來，在哪裡，在屋下，各儕各儕擎䟘手來。主耶穌，你看𠊎兜擎䟘手，接這个平安，接這个快樂，接這个力量，接這个福氣，在耶穌基督个名，透過耶穌个恩典恁好對𠊎兜儕，你顯出𠊎看，你死你復活，使到𠊎兜每隻得相信你儕，得到永久个生命。聖靈毋識離開𠊎，你忠心有牽帶𠊎兜儕，有佮𠊎兜儕同在，在這世間裡底，使到𠊎兜每隻得到堅強个信心，得到贏个路，得勝个路，就係𠊎兜儕个。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！呀，上帝祝福大自家。記得呀，這下接下去6點半，還有聚會後生人个，記得攏總朋友家，韶早9點佮6點，像比亞三樣四相樣聚會，上帝祝福大自家，係啊，OK。